నమస్తే అండి. ఈరోజు మనం తులసి కషాయం ఎలా చేయాలో చూద్దాం. దీనికోసం మనం ఒక గుప్పెడు తులసాకులు తీసి నీట్‌గా వాష్ చేసుకొని ఒక ప్లేట్‌లో పెట్టి పక్కన పెట్టుకోవాలి. ఒక గ్లాస్ వాటర్ తీసుకొని ఇది మనం ఒక గిన్నెలో వేసుకోవాలి. నేను 250 ఎంఎల్ కన్నా తక్కువ తీసుకున్నాను. నాకప్పుడు ఈ కప్ తులసి కషాయం అవుతుంది. సో, మనం గిన్నెలు స్టవ్ మీద పెట్టుకొని స్టవ్ ఆన్ చేసుకోవాలి. వాటర్ బాయిల్ అయ్యేదాకా వెయిట్ చేయాలి. ఒక మనిషికి ఒక గుప్పెడు తులసాకులు సరిపోతాయండి. ఒకవేళ మీరు కనుక ఇద్దరు తాగాలి అంటే 2 గుప్పెడు తులసాకులు వేసుకోండి. తులసాకులు కనుక ఇంకొంచెం ఎక్కువైనా ఏం కాదండి, చాలా బాగుంటుంది. మనకి తెలిసిందే తులసాకుల వల్ల చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఇది ఒక ఇమ్యూనిటీ బూస్టర్గా పనిచేస్తుంది. ఇప్పుడు సీజన్ మారే ప్రతిసారి మనకి దగ్గు, జలుబు అంటూ ఏదో ఒకటి వస్తూ ఉంటాయి. ఇవేమీ రాకుండా మనం చక్కగా ఇంట్లో హెల్తీగా ఈ తులసాకులు కషాయం చేసుకొని రోజు మార్నింగ్ అండ్ ఈవినింగ్ ఒకసారి అలా తాగుతూ ఉంటే ఎలాంటి సీజనల్ డిసీజెస్ అనేవి రాకుండా మనం సేవ్ చేసుకోగలం. ఇలా వాటర్ బాయిల్ అయ్యాయండి, బబుల్స్ వచ్చాయి కదా, సో వాటర్ బాయిల్ అయినట్టు మనం అప్పుడు ఈ తులసాకులు వాటర్లో వేసేసుకొని మనం స్లోగా వాటిని సిమ్లో పెట్టుకొని మనం బాయిల్ చేసుకోవాలి. ఒక స్పూన్తో ఇట్లా మనం తిప్పుకుంటూ బాయిల్ చేసుకుంటే వాటర్ అనేవి బయటికి పొంగకుండా ఉంటుంది. మరియు ఈ తులసాకులు వాటర్లో చక్కగా కలిసిపోయి ఈ ఫ్లేవర్ అంతా చాలా బాగా కలుస్తుంది. ఇది మనం రోజుకి 2 టైమ్స్ అయినా తీసుకోవచ్చు అండి. పరగడుపున కనుక తాగితే ఇంకా హెల్త్ బెనిఫిట్స్ అనేవి చాలా ఎక్కువ వస్తాయి. ఒకవేళ మనకి ఎర్లీ మార్నింగ్ కుదరకపోతే డే మొత్తంలో ఎప్పుడైనా తాగొచ్చు. కుదిరిన వాళ్ళు మార్నింగ్ ఒకసారి, ఈవినింగ్ ఒకసారి అలా 1 వీక్ కంటిన్యూస్గా తాగితే మనం చాలా వరకు ఎలాంటి సీజనల్ డిసీజెస్ రాకుండా సేవ్ చేసుకోగలం. చూసారా, 5 మినిట్స్కి వాటర్ ఇలా బాయిల్ అయిపోయింది ఈ తులసాకుల్లో, అండ్ వాటర్ కలర్ కూడా చేంజ్ అయింది. సో ఇట్లాగా కలర్ చేంజ్ అయిన తర్వాత 5 మినిట్స్, మినిమం 5 మినిట్స్ ఉంటే సరిపోతుందండి. సిమ్లో బాయిల్ చేయాలి. మనకి వాటర్ కూడా ఒక గ్లాస్కి మనకి అది హాఫ్ అయిపోతుంది. సో అప్పుడు మనం స్టవ్ కట్టేసి ఒక ప్లేట్ పెట్టేసి అలా ఒక 5 to 7 మినిట్స్ ఉంచేస్తే సరిపోతుంది. ఇప్పుడు కొంచెం చల్లారిపోయాయి. అండ్ ఇది మనం స్ట్రెయిన్ చేసుకుని వడకట్టేసుకుని ఒక కప్లోనో ఒక గ్లాస్లో అలా వడకట్టేసుకుని మనం ఈ కషాయాన్ని హ్యాపీగా డ్రింక్ చేయొచ్చు. మనం స్ట్రెయిన్ చేసుకున్నాక కషాయం కలర్ ఇట్లా ఉంటుంది. అండ్ నాకు ఈ కప్కి ఆల్మోస్ట్ 3/4 తులసి కషాయం అనేది వచ్చింది. థ్యాంక్ యూ అండి.